ဟုတ်ဒီနေ့ကလေဒီဗီဒီယိုမှာပေါ့ဒီဗီဒီယိုကကြတော့လေခစ်တဲ့ဗီဒီယိုလေးဆိုတော့ပြီးတော့တရုတ်စကားအတုံးလုံးလေးတွေကလေเนาะသူများပြောတာကိုကိုကနားလည်လားမနားလည်လားဆိုတာဒီ listening practice အပေါ်ဆိုအရန်ကိုအကျိုးရှိလိုက်ပါမယ်เนาะအရင်ဆုံးဒီမှာဗီဒီယိုလေးကိုသူတို့ပြောတဲ့စကားလေး9ခု10ခုလောက်9ခု10ခုလောက်သူတို့ပြောလိုက်မယ်အဲ့တော့ကိုကနားထောင်ဒီစာကိုလည်းဘေးမှာကြည့်လို့ရပါတယ်เนาะအတိအပယ်ကိုတစ်ခါလည်းရေးထားပေးပါတယ်ဒါပေမဲ့သူတို့ပြောပြီးရင်တော့ဒီမှာအသေးစိတ်လေးနောက်တစ်ခါပြန်ရှင်းပြပါမယ်ဒီလိုခောက်တုံးခောက်ပြန်လေးနဲ့ကိုအာ5ခု6ခုလောက်ရှိမယ်ပြီးနောက်ဆုံးကြလို့ရှိရင်ဒီဗီဒီယိုတစ်ခေါက်ပြန်ဖွင့်ပေးမယ်အဲ့တိုင်းလေးကို listening အတွက်ကိုအရန်ကြိုးရှိလိုက်ပါမယ်เนาะဟုတ်ကဲ့အရင်ဆုံးနားထောင်ကြည့်ကြည့်လိုက်ပါเนาะ你吃你吃吧营养那我吃了嗯光棍你有没有发现咱们现在比上学时候还穷我一个月4000块钱的工资租房子还有基本的吃喝拉撒还有交通这么一算下来工资卡基本上为负数了好给吧对吧对吧你要干吼啊啥都都啥啦吧然后送这库钱的你吃吧了ပြောရတဲ့ယောက်ကနောက်တယောက်ကလည်းနေစပါပေါ့နေစားပါပေါ့တယောက်တစ်ခုပေါ့เนาะအဲ့ဒါဆိုတော့အဲဒီကောင်မလေးရပေါ့เนาะဒီကောင်မလေးရအဖြေအောင်ဝတ်ထားတဲ့ကောင်မလေးကသူကပြောနာဝတ်စလာအေးဒါဆိုငါစားပြီเนาะနာဆိုတာကလေဒီနားမှာじゃဟိုလို့ပြောတာမဟုတ်ဒါဆိုသူကအမှန်တကယ်ဒါဆိုရဲ့စကားလုံးကြတော့သူကနာမလို့ဖြစ်ရမယ်ဒါပေမဲ့နာမလို့မပြောဘဲနဲ့နာအေးနာဝတ်ကြော်လားအေးနာနီလိုက်ပါအေးအဲ့လိုနာတလုံးထဲပြောတဲ့ချိန်ကျတော့ဒါဆိုဆိုတဲ့တဘောဖြစ်ပါတယ်เนาะနာဝတ်ချစ်လားဒါဆိုငါစားပြီเนาะပေါ့အေးအဲ့လိုတဘောစားပြီးတော့ဒီကောင်မလေးရပဲဆက်ပြောတယ်သူကပါပြောလဲဆိုတော့ကွန်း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 ဆိုတာဒီဖက်မျက်မှန်တက်တဲ့ကောင်မလေးပေါ့เนาะညို့မျိုးဖာရှင်တဲ့နင်းတတိထားမိလားတဲ့ဖာရှင်ဆိုတာတတိထားတာတတိထားမိတာပေါ့เนาะဇာမန်ရှင်းကြိုက်တယ်ဇာမန်ဆိုတာကလေဟောမန်းနဲ့အတူတူပဲဒါပေမဲ့သူကလေဟိုယဉ်နေတဲ့လူအချင်းချင်းဆိုလို့ရှိရင်သူကဇာမန်လို့ပြောတယ်အဲ့ဆိုတော့ဇာမန်ရှင်းကြိုက်ငါတို့ကလေအခု比上学时还穷比ဆိုတာကထက်เนาะဘာထက်လဲဆိုတော့အဲ上学时ဆိုတာကျောင်းတက်တဲ့အချိန်ပေါ့เนาะကျောင်းတက်အချိန်ထက်တောင်မှအော်ဟိုင်းချုံအမေငယ်ချုံကတော့ဆင်းရဲတာပေါ့ဒါပေမဲ့ဒီမှာပြောတယ်ဆိုမွဲတာပေါ့เนาะအဲ့ဒါလည်းပြောလို့ရတယ်ငါပတ်စံနေမွဲအဲ့အချိန်ထက်တောင်မွဲသေးတယ်အဲ့လိုဆိုတော့နင်တတိထားမိလားငါတို့ကလေအခုကျောင်းအလုံးလုံးနေတာတောင်မှလေကျောင်းတက်တာအဲ့အချိန်ထက်တောင်မှမွဲသေးတယ်အဲ့လိုမျိုးပြောတာเนาะပြီးတော့ဒီကောင်မလေးကဆက်ပြောတယ်ဟော1ヶ月4000块钱的工资တဲ့ငါတလပေါ့เนาะတလကိုတဲ့ငါဟို4000 4000ဒါတော့သူယွမ်နဲ့ပြောတာလीเนาะအဲ့ကြောင့်4000 4000ယွမ်ပတ်စံနဲ့တဲ့အဲ့ဒီကုန်းစည်းဆိုတာလာစာငါလာစာတလကို4000ကျော်နဲ့တဲ့ဘာတွေလောက်ရလဲဆိုတော့တဲ့租房子မှာအိမ်ငါရတယ်还有基本的吃喝拉撒အဲဒါလေးရလေတကယ်ကိုအပြင်မှာအရင်အတုံးများတဲ့အတုံးလုံးလေးပါเนาะပြီးတော့ဘာရှိသေးလဲဆိုတော့基本ဆိုတာအခြေခံပေါ့เนาะ基本အခြေခံတဲ့ဟိုစားဝတ်နေရေးကိုပြောချင်တာအဲ့ဒါကိုသူက吃喝ဆိုတာစားသည်တောက်သည်拉撒ဆိုတာလားကအမှန်တကယ်ဟိုဤပါတာပါသည်ကိုပြောတာပေါ့เนาะဒါပေမဲ့သူကဒီအတုံးလုံးတစ်ခုလို့ကြာစားဖို့တောက်ဖို့နေဖို့အဲအဲ့လိုမျိုးပြောလိုက်တာအဲ့ဒါ吃喝拉撒ပေါ့เนาะပြီးလို့ရှိရင်还有交通ပြီးလို့ရှိရင်ခရီးစရိတ်ကရှိသေးတယ်交通ဆိုတာခရီးလမ်းပန်းဆက်သွယ်ရေးကိုပြောတာပေါ့เนาะအဲ့ဒါရှိသေးတယ်လို့သူကပြောတာเนาะအဲ့ဒါဆိုတော့吃喝拉撒တို့အဲဒီလိုမျိုးဟာတွေကအရန်သုံးတယ်เนาะဟုတ်ပြီနောက်တစ်ခုကျတော့သူပဲဆက်ပြောတာပေါ့เนาะစမကြီးဆွန့်ရှာလိုက်တဲ့စမဆိုတာဒီလိုအာဒီလိုဆွန့်ဆိုတာကတွက်တာဒီလိုတွက်လိုက်လို့ရှိရင်ဤရှာလိုက်ဆိုရင်ဟဲ့ဤရှော့ချီလိုက်ဟဲ့ပြောလိုက်ရင်အခုကြတော့ရေးဆွန့်ရှာလိုက်တွက်လိုက်ရင်ကုန်းစည်းခါလာစာကတ်သူတို့ကလာစာကတ်ထဲကိုပတ်စံထည့်ထည့်ပေးတာပေါ့နော်သူမောတကယ်လည်းမထည့်ပေးလဲကုန်းစည်းခါပြောလို့ရတာပေါ့နော်ကုန်းစည်းခါ基本上的အဲဆိုရင်အခြေခံအားဖြင့်ဆိုရင်ဝေးဖူစုလားဖူစုဆိုတာအနုအနုလက္ခဏာပြနေပြီ minus ပြနေပြီပေါ့နော်လွန်အောင်လွန်နေပြီလောက်တာမလောက်တဲ့အပြင်ပေါ့နော်လွန်အောင်လွန်နေပြီအဲ့လိုပြောချင်တာအဲ့ဒါဆိုတော့စက်မကြီးဆွန့်ရှာလိုက်ကုန်းစည်းခါ基本上ဝေးဖူစုလားပေါ့နော်ဟုတ်ပြီနောက်တစ်ခုဟုတ်ပြီနောက်တစ်ခုက
要不是我爸每个月给我接济，我每天下班都不敢出去。邱莹莹，23岁，来自小城市的平凡姑娘，职场新人，直爽单纯，爱恨分明，做事莽撞。后边都阿表来的，他看都色表了，干嘛的呀？色表了，简单嘞不？喏，要不是我爸每个月给我接济的，要不是说了个妈啊大妈人不啊，都阿表了，要不是我爸哦这么也阿皮不喏，每个月啥拉带给我接济，接济说了个哩套办的，套办哪路嘞？表路亚嘞，姑娘哪路嘞？表路亚嘞，我不想没事的路过啊，姑娘来的，阿拉说接济路表路亚嘞，我帮助路把路太啥路行多的，我也白嘛，我姑娘嘞，说了这包奶奶不比罗得要的，喏接济，阿拉说了都阿表了，要不是我爸每个月给我接济，我拉来我阿皮达，我不么套办人，说要不是不喏，阿拉哩嘞人懂吧嘞，我爸妈要不是你来。来了，不然我糟糕了，到底了啊！你大妈老说了些了，我这边哎，这苦苦吧，哎，没有本钱的吧？喏，要不是，比如多少表嘞？我每天下班都不敢出去啊！你来你来，老些老些呢？啊，别那么多热了吧？喏，老些比别那么多热了，不敢出去吧？喏。อะไรเนี่ยตัวดีวิดีโอมาตัวถ้าซาบังโกอ๋อรีคอร์ดเราถ่ายได้ตัวจำมือตัวดีกามาเลโอตัวไม่เสพได้บ่ดีวิดีโออันนี้เป็นโชว์ยิงยิงโชว์สุดาตัวยังมีเงินยิงยิงสุดาตัวยังนั่นแหละบ่เนาะโชว์ยิงยิง23岁อัตราการนั่งตรงเนี่ยบ้าเลยเป็นไลซ์小城市的平凡姑娘ไลซ์สุดากะตัวเบียร์นี่ลาลาเลยเอ้ยนี่ไลซ์ไหนเนี่ยซาดิกาเบียร์เลยเบียร์นี่ลาลาเลยสุดาฮะไลซ์บ่เนาะมาลาดี小城市是啦，牛眼嘞的，哎耶，平凡姑娘，平凡是啦，大曼啊，大曼路丹啥嘞，大曼，把那姑娘搞嘛嘞，还啦说了多啊，得搞嘛嘞个，牛眼啊你拿嘞，大曼搞嘛嘞吧，把那，比如职场新人，职场是啦，老困。哦，这个个老台湾的嘞，路啊老职场路标啦，喏，职场新人，新人是吧？路的，喏，啊老快嘛标呀路线喏，路的白细的嘞，恐怕不会呀他啦，不喏，比如说一段直爽。直爽是啦，把标了来说，路的要过标了啊，不连呐，喏，阿拉说路线咯，我刚来拍报，七九嘞是个老话呗，对吧？很直爽，对吧？人家不连嘞，标下性标嘞，哎，阿拉说你直爽，然后的话叫单纯，单纯是啦个优先呐，喏，阿罗好好，我话的蛮妙啵，喏，优先嘞是啦，标起啦，直爽。单纯，那库罗阿弟七九嘞是个龙妹啵喏，然后这个龙阿爸嘞说了，爱恨分明，爱说了吃的，恨说了个蒙的，分明说地打的，说吃的吃的呢蒙的地打的，说了啦，吃的啦属于吃的，蒙的啦属于蒙的，哎，阿龙牛啵喏，地打啦，哎，阿龙牛彪啦，比如说。做事莽撞了，喏，然后爱恨分明啊，喏，七九啦嘞，表演表露也没，内啦嘞，表演表露也没，喏，然后如果讲做事莽撞，然后么搞嘞好，被表啦，喏，啊，老老路线把撇来说了，谁么进，那么进，莽撞，喏，莽撞说了，他谁么进，那么进，哎呀，我都地路线呀，走路得得啵，走路得得啵，然后莽撞路表嘞，哎，你做事不要莽撞，啊，老老的，哎，没有，哎呀，做么老呢，啊，先啥比多，谁那个先啥比多老。是啦，标价嘞，底下东嘞是个龙的啊，公龙啊得用嘛好，闽南东嘞是个龙宝贝喏，好比闹的故事哪的好记吧没？要不是我，凡事拎不清的他，常让自己陷入窘境。父母一心盼望他在大城市站稳脚跟。我现在连衣服都舍不得买了，进商场纯属 window shopping， 主要是工作了吧。OK， 对啊，哦。大姑那也的干嘛了？表嘞，十里见你得了不喏？凡事拎不清的他，是吧？哎呀呀，不喏，凡事说都行嘞，对吧？拎不清是吧？漏电蛮么的，么漏电蛮么的俩叫，对吧？和啥钱人，都都钱你嘞，么钱钱的不啥出不来的呗，都给蒙我不喏？漏钱那些嘞，对吧？是漏来的呗，然后拎不清都表了，么亏差的啦不喏？么钱钱的啦，哎，都得包表钱啦，拎不清的他嘞。常让自己陷入窘境，是吧？别人过过过，撇死啦，陷入是吧？弯腰死啦，
不老苗皮谁家来说，穷尽穷尽是了，开呀了，那为了些些讲的那一套要的，我爸妈我都叫了不老苏罗家来说，哪个没要的不不生阿么老多，都么好老些呢，我阿爷我阿舅啥来路把皮多来，伢皮多来，都伢都热闹呢，把伢我喏，哎，老这苦苦表情呢，属于东路下的，哎呀，凡是拎不清的他，常让自己陷入窘境喏，比如说表嘞。父母一心盼望他在大城市站稳脚跟的父母说了都要你把我表达吧喏，一心说了的嘛，得谁听你好点么啦？得谁听说了把我表起来嘞？说了阿勇苏塞达都，那为了得谁的完的不？俺们没有表起来吧喏，俺说一心吧喏，盼望说了苗嘞呐，喏都阿皮米个都不能有呗。阿哥嘞说了他在大城市站稳脚跟，大城市个纽基喏，纽基嘛站稳脚跟嘞，没人懂嘞，对吧？啥呀表露心咯的切。เราก็ดีดีเนี่ยเนี่ยยันนายพ่อบอกแต่ก็ส่วนใหญ่ยันนายพ่อก็เยอะละก็เช่นเราก็บอกยันนายพ่อบอกเนาะเราไม่เล่นเลยบอกอะไรจ้ะ父母一心盼望他在大城市站稳脚跟เลยอะไรจ้ะเราดียิ่งก็เยอะละบอกเนาะเดียวบอกเนาะดีกามาลีเนี่ยมาลีเนี่ยกามาลีอะสาเปลี่ยนWe 现在连衣服都舍不得买的，啊，裤架里的衣服啊，应急啊，我啥不喏，连出来倒不啊，我啥倒嘛都不喏，舍不得出来，这个所以喏，难瞄啦不喏，买外婆难瞄嘞，说么外也不不，啊，都来表露下啦不喏，我现在连衣服都舍不得买。哦，公大文路线自用得得呗，对吧？进商场就那个公大个商场文路线也纯属啊，纯属得得，属就那撇的啊，然后龙话得得，怕被骗你来说观光客，多少 English 个龙呢表来的喏。那时候罗金阿妈罗观光客不喏，观光客就那咩那个啊。哦，那应该查看你哪里路的 visit， 啊，来哪里路的观光客路标啦。我爸妈哈，像我话的 visit， 哪来的路，人家来说，阳光很多观光客标路下来喏。但咩地方找到来多啊？龙华几百几路下来嘞？哦，外婆都嘛，哎路啊，我们西部路一条收路钱啦，啊那叫进商场纯属观光客不喏。主要这工作了吧嘞，主要说阿迪嘎嘎，巴皮达嘞说了，老天文笔说了，这说迪哈，这不喏，工作了吧说，阿老天文笔说了，阿老老笔说到不喏，哎阿老不，主要这工作了吧，好比什么？还有点不太好意思跟爸妈要钱了。关雎尔，22岁，500强企业实习生。家境良好的乖乖女，文静内向，气质温柔。为了能在年底通过考核留在公司，不是名校毕业的她，要比别人付出更多的努力。好比的关雎尔，不，那的干嘛那个多啊？多啊，塞表来的嘞，得空啊，把嘞说了，还有点不太好意思，是吧？不好意思啊，阿娜啦，你喏，舍得不？都阿表啦，老天嘞要多嘞，问爸妈要钱，阿皮没事哦，不想当，那偏当呀嘛个，阿娜的路表情啊，有点不太好意思。第问个家罗，向嘞就读呗，是不喏？向爸妈要钱，问爸妈要钱啊，要钱个罗，伢都阿皮个狗皮没事，阿路那偏当那算，当路呀嘞喏，阿拉要钱。啊，有爸妈不？啊，孩子又要钱了，家里也不想当便宜，哎，阿拉没有表达不喏，要钱了，还有点不太好意思问爸妈要钱了嘞。阿拉呢，这 video 啊，这干嘛留便宜了？没设备了不喏？关雎尔，关雎尔是杜月南没？关个叫做杜月华，哎，咱们看那这干嘛哩啊？都关关路口那里喏，口路讲的 nickname 哩不喏？雎尔，22岁，那是那年的。500强企业实习生，500强是吧？把我表达来说，太单阿呀，太单阿呀是吧？苗多阿皮嘎多阿哩，他那天查过么哩？阿拉说了多阿，个把太单黑阿哩，阿呀是多阿500强路标价嘞，太单阿呀太个企业，企业是吧？六安数来标路呀嘞，过么哩路来标路呀嘞，多阿的过么哩嘛？实习生，实习生是吧？三看过标啦，第一问问他么皮得，阿因从拉比罗。哦，阿三看呀嘞，阿三看噶啦嘛，苏州新人对吧？
电油压的，电压的处理，电油压的，电能力来带压的，一路崩山不？阿拉说实习生路标啦，喏，先看，好比，比如说耶，都是比如没事的，家境良好。家境良好的乖乖女，家境就啦，阿娘阿爸不要啦，说哎，我西瓜叶一切牛不要啦，阿拉家境，阿罗说家境不好，说啦，噶罗哎呀，西瓜叶一切牛对么高不喏，对比罗不是么西部，哎，阿罗表亲呢，说来压嘞，苦嘞呗，家境良好是高么嘞，乖乖女，乖乖说啦，乖说累嘛啦哩喏，但咩得苦啊跑，滴罗乖乖女说啦，多得失的。崩地东的是个老婆，怕我表达来说，你妈嘞，得米嘞，老表达，乖乖女，得看得你家老先做，配嘞得包嘞得要嘞，哦，你嘞没有，你妈嘞干嘛哩呀？哈 ，club 嘞拉得地嘞，哈，毕业到得地嘞，哎，俺嘞没有不喏，表嘞请，配嘞请嘛嘞东嘞，乖乖女，你不是乖乖女嘛不？哎，俺嘞没有崩山里嘞东嘞喏，那如果都特别要表的嘞，文静内向，文静说 A A C C 表啦。内向做了噶嘞 ，A C 嘞，哦，阿爷嘛不愿练用啵喏，奶奶些些股些干的，阿恁就本身属于内向路标靶嘞，啊，阿拉说 A C 比罗嘛，奶奶些股些干的撇得啵喏，但咩气质温柔，气质温柔做了噶，他都讲那气质啦，发表啦嘞说很木雅哩噶，气质做了噶很木雅。都也温柔是吧？努力得会啦，这个我们格里比大嘞，们格里善嘞不？哎，路标起来说很温柔，路标嘞，喏，气质温柔。比如，为了能在年底通过考核留在公司嘞，为了说啦个啊对，能在年底说啦个那个通过考核说啦个。第三位不会实习，大家你嘛得先不通过是啦，留在公司不留在公司说公们你嘛你可以不，把票入来说了，都如个先看你，先看个都啦，等你一路背他嘞不，哎等你比如先三不会写下来，昂嘞说路线得要问问产品比嘛，昂说路线一路偷看啊嘛不喏，啊讲的嘛通过是啦，昂面啊路来标路下来，三不会昂比如公们你嘛三你不。不是名校毕业的他，名校是南美基教，毕业是不会亚的。南美基教啊，你不会亚的，嘛好的，读不读不会亚的教啊，叫悠悠淡淡的不，苏鲁拉哎喽。南美基的教啊，你不会亚的，嘛好的，读你呢，要比别人付出更多的努力，啊差度特比别人噶啊差度特高的，付出是比谁亚的。更多的努力，喏，努力噶就是阿头目啵，喏，就是阿头目个保庇咯，阿娘子个保庇咯嘛，阿差度出个比赛呀嘞，要比别人付出更多的努力啵，喏。然后这个，可是你跟我不一样，你们这个行业，世界排名前几位的老外企业是非常正规的，只要你好好干，明年工资肯定飞快的涨，不像我们。都不知道自己的前途在哪，我只能期望着自己早点通过注册会计师考试。好比都啊，第都啊，一路表来着不？干嘛哩呀？喏，按你隐隐啊，把表来嘞，说了，可是嘞，咋被卖嘞？你跟我不一样嘞，你那俺俩么住嘞？你们这个行业是吧？你肉的路路难噶，你肉的路啊路噶，喏。世界排名前几位的老外企业，本来没有漏眼，我表达来说，世界噶吧，噶吧太单嘛，前几位是吧？好些个要你嘞，噶吧太单嘛，要你嘞。老外企业，老外说啦噶哩，得有路牛哩噶，哪样差大我表嘞哈？那么哪样差大说啦，好啊脑袋么喏，啊脑袋路牛哩我表嘞，哦啊靠我嘞啊老外啵，老外企业说啦，哪样差大漏难数，哪样差大够么你噶啵？是非常正规的，只要你好好干嘞，这个有非常正规，正规说把我表达来说，生日大家是啦，得要问啵，喏生日大家是的，就能有够么你啵。我爸妈不的正规噶嘞，人懂嘞，别没有娘嘛懂嘞，说了哦，他们的店不正规，都多少生意啊，都没有一呗。我记他了，好地方的生意嘛好，他们公司不正规，都多公门里啊，好地方的公门里嘛好不？记他了，我生意大家公系列公门里嘛好不？哎，俺们没有啵，没搞呐，我大家没问呐，哎，俺们没有碰上，表亲嘞亲家不正规，懂了呀嘞，苦啊了正规的不喏。只要你好好干嘞，你那刚刚露没收入是赢的，喏，你那刚刚露没收入赢的，
明年工资肯定飞快的涨嘞。老年也拉萨，喏，工资肯定就啦，地差爆，喏，地差嘛，飞快的涨，飞快就空变比多得多嘛，包来说多啊，三看你这些文文产品多啦不喏，空变比得多嘞，没嘞，营营啊都标啦不喏，比多多少标嘞，不像我们嘞，马路那么堵嘞，都不知道自己的前途在哪儿嘞。都不知道说地了么地，自己的前途是吧？过夜哪个？过夜事业不？喏，的前途是吧？事业在哪儿是吧？被哪把的输了了么地的不？喏，你要说就算不难里的事业，我说不如老没了么地不？喏，我只能期望我说去，把苗呗苗练嘞，把苗练嘞输了，自己早点通过注册会计师考试。阿面说说说哩啵喏，通过出来嘞奥面啦，困难得靠东比比喏，通过注册会计师，注册啥没保证的会计师，会计师出来个实验改喏，第实验改啥物外国户 LCCI 啵喏，哦，奥破呗，怎么个苗练，怎么个苗练的啵，大家注标啦啵喏，注册会计师考试，好比闹得苦。我们这一批进公司的呀，都是什么名校毕业，我真怕像我这种排不上号学校出来的，回头再给淘汰出去。别担心了，你肯定没问题啊。杨贝，加油加油！好比都要塞表了吧喏，我们这一批进公司的，我都得得到吧喏，啊到啊一批是吧，到吧喏，进公司的是吧，公司里边的努力家的。都是什么名校毕业的啊？公路啊，你好，爸爸爸，娘娘娘，南美籍的教啊，哦，不会要教啦，不喏。我真怕啊，这个有教的，像我这种啊，了没有不喏，哦，排不上号，排不上号嘞，严冬家嘞，都要把我表了来说，啊，身体嘛没包，我都讲啊，悠悠淡淡不，表来了先，都没地了，没地有，哎，哎，路走路去呢，排不上号，我爸妈不哈。哎，搞不你啊，你有得把我们叫啦，说我都排不上号，我不就蛮难，都没得有啵，都来点路啊，伢论咯，哎，俺们没有你他的来东路伢嘞，喏，哎呀，排不上号，学校出来的教俺你穿啦啦嘞，回头再给淘汰出去嘞，回头说比价路信言啵，哎，请要路信言啵，哎，俺路标价嘞的，回头喏，得按老你言，懂不好言，哎，请要价路信言。再给淘汰出去，淘汰出来的被看呀啦，啊老淘汰都表的，我爸妈不变位的老的，哎啊 C 位的老的，啊路先变木的老的，所路先被看呀的路顺淘汰，你被淘汰了，你被看呀比哎哎路不喏淘汰出去的，啊让你经营啊都表了不喏，别担心了嘞，什么不难嘞，你肯定没问题的嘞。您地查报亚马巴，您地查报奥马巴，您地查报阿森比马，公路标路亚嘞，没问题的喏。你要来东路亚嘞喏，别担心的，你肯定没问题的。来，干杯嘞，干杯说七二路标了不喏，那阿路你要哎对公阿路 celebrate 路亚昂干杯不喏。他的要领的内容地查里头拿好没喏，都话叫做 Bowman Speeding 呢，标的哈里数罗哩。第那时候 video 的库隆隆变电没办法，这车老拿好几台吧喏。我们这一批进公司的呀，都是什么？